फ्रेंड्स की खबर मजा यस बेजु ब्लॉग ले सकलो के स्वागत जनाइछ फ्रेंड्स आज आहिछु बाहपाटी बरनाम घर होय फ्रेंड्स एसक मय बेक करबो लागबो एतु बाहपाटी बरनाम घर प्राय 40 खन मान गाव यात अंतर्निहित आसे फ्रेंड्स परम्परागतभावे शंकर उत्सव पालन करि आइसे आजिओ आहिछे उद्यापन करिसे आज एटा विशेष एटा जात्रा आसे शोभा जात्रा সকলো দৃশ্যাবলী আপোনালোকক দেখাম ফ্রেন্ডস ভিডিওটো স্কিপ নকৰাকৈ চাব হয় ফ্রেন্ডস এটা মই ক্যামেরাটো বেক কৰো ফ্রেন্ডস এয়া শোভাযাত্রা আৰম্ভ কৰিবলৈ লৈছে একদম মানে ভিতৰৰ পৰা আখনখন আনিছে ৰাইজে গায়ন বায়ন জুৰি আখন আনিছে মই আপোনালোকক দেখাইছো সমূহ দৃশ্যাবলী আপোনালোকে স্কিপ নকৰাকৈ ফ্রেন্ডস চাব স্কিপ নকৰাকৈ চাব হয় ফ্রেন্ডস দেখাইছো ৰাইজে গায়ন বায়নে আদৰি আনিছে सको राइजे एने के परम्परागत भावे शोभाजात्रा करे आजिओ करिछे आपनालोक देखाइछो अरुणी ध्वनि आज शोभाजात्रा आरम्भ करिबोले लैछे ओम नमः भागवत वासुदेवाय ओम नमः भागवत वासुदेवाय ओम नमः भागवत वासुदेवाय समाजर अपायमिति जेनेकै अप्रीति समूह श्रीमंत शंकरदेव गुरुजनाय नाश करिसिल आमारो ए शोभाजात्रा भागवत भ्रमणर जरियते आमार ए अंचलर प्रतिटो जगा अपाय मंगल अमिति दुराचार सकल नाश करिबर हेतु এই শ্রীমন্ত শঙ্করদেবৰ নিজৰ ৰচিত শ্রীমদ ভাগৱতখনি ভ্ৰমণ কৰাৰ ব্যৱস্থা কৰা হৈছে এই ভ্ৰমণৰ আজি দ্বিতীয় দিনৰ প্ৰথম দ্বিতীয় কাৰ্যসূচী এই কাৰ্যসূচীত আমাৰ এই অঞ্চলৰ সদৌতি ৰাইজক আমি এই কাৰ্যসূচীত সহযোগ কৰিবৰ বাবে আমাৰ তৰফৰ পৰা অনুৰোধ জনাইছো লগতে এই দায়িত্বটি আমাৰ হাতত অৰ্পণ কৰাৰ বাবে বিভিন্ন ব্যক্তিসকল शतकोटि प्रणाम आज भगवत भ्रमण कार्यसूची शुभारम्भ घोषणा कर শোভাযাত্রা আরম্ভ হয়েছে আপনাদের ভিডিওটি স্কিপ নকরা এয়া গায়ন বায়নে আদরণি জানাইছে এটা এইভাবে যাব এফালে মই সম্পূর্ণ ভিডিও আপনাদের দেখাই আছো আপনাদের স্কিপ নকরা
राजा धुनिया के नाम गाबो रे
Thank you.
फ्रेंड्स आज शोभाযাত্রার কারণে আমার আয়োজক সকলে খিচিৰ আয়োজন কৰিছিল যে সকল দেউৰি আজি খিচিৰ ভাগ বনাইছে তেখেত লোকৰ ফটো দেখাইছো ইয়া বুধিন্দা ইয়া আৰু ধীৰেন্দাক দেখিছিল ইয়া ধীৰেন্দা এফালে তাৰিও আছে সক ইয়া বনাই আছে বক বককে উতলি আছে ইয়া ইতিমধ্যে বনাই হৈছে বহুতখিনি হৈ গল अलग पास हम और खाने दुए ए पट पारे सब देखा पट पारे मानने शोभा शेष और ये खिचिरमुठी खाए आज भिडिओ समाप्त कर आपलोल भिडिओ सम्पूर्ण चाह और बीजू ब्लॉग चेनेल तो सबसक्राइब करा ना चेनेल सबसक्राइब कर लो फ्रेंड्स आको नतुन भिडिओ लोकाले आज बै बै।